চাই বেটিয়ে চাইরটা ভাতও জুত করি খাওয়াইতো পারে না, বুঝছো নি? কিতা করতাম আমি জানি বেটি, কিতা কিলা রুজি করি আমি, বুঝছস নি? তুই তো বেটি খালি খাইরে আর সিধা বাদ দিও না, তাইরে গুয়া দিলাই। সে সমাধান নি, যাইতা যে কই, যাই কি বাড়িত বই অইতো না, কত ঠান্ডা, ও বেটা নাতি, মাফলার অখান লইয়া বেটা। দূর মে হাল্লা। তুমি কিতা বুঝো, এবার অখানো চলে সারা টেকা। যাও, ঘরো যাও। বেয়াদব খানোর। দেখো চাই, মাফলার ইখানো জুত করি লইয়া দে না রে, কই যে যাইতা। যাই কি? এই, মাকড়, ভাতিজা, কিতা খবর রে, বালা নি? কিতা রে চাচা, বালা আছইন নি? ও, কিতা কররা? ও তো বালা আছি রে। ও, আর চাচা বালা থাকিয়া কিতা করতাম, ইবা কই? ইবা ও তো যাইয়া চিনিয়ানাত। চিনিয়ানাত? ও, চাচারে চা খাওয়াইতায় না। ওরে বা। টেকা ওটা রুজিত না চাচা, হউ যে গেছে বার, বুঝছো নি? অউ যে গাঁর ডুগুর বেঙ্গা লাগাইয়া দিছলাম। অগুন দিয়া আইজ বাংলা 2.5 মাস খাইছি। বুঝছো নি? রুজি উজি নাই। কিতা করতাম রে বা ভাতিজা? কুনু একটা ফন্দি বার করো। ও বা, করমু। কিলা মারিয়া টেকা উকা খাওয়া যায়। তুমি তো জানো, চাচা দুনো আমি গাঁওত না করলে নু রাইত আমার বালিশর লগে কল্লা লাগে না। বুঝছো নি? দেখো, কুনু খবর উবর লাগাইতায় পারো নি? ও লাগাইমু। এলা কই যাইতায়? ও যাইতাম দোকানো। যাও, যাও। আও যাই গিয়া, আমরা দোকানো গিয়া বইয়া। চা রুটি খাওয়াই দিবা। চা খাইলি মনো? চা খাওয়া। চা খাইলি। ও বেটা, নাতি, দুইটা চা দে রে, ও। চাচা, দিয়া, বলতা। সকাল চিনি বাগাই একটু কফি খাওয়া দিও। দিয়া। ছোট বেটা, চা তো খাইয়া দে, বুঝছত নি? আল্লাহ তোরে হেওয়াত দেউক্কা। দেখ, দেখ না রে বা, হায়াত দেউক্কা। ও হায়াত হে, ও তো চাচার ঘরো ভাই রে বা। তুমি দেখো, গাঁওত কুনু ফেস উস লাড়া চাড়া দিতায় পারো নি? রুজি ফুজি নাই, বুঝাইলা না নি? আমার নু আবার, কই তুমি তো জানরায় রে বা। আমার নু আবার বেঙ্গা না লাগাইলে আরাম মিলে না। সকাল কিছু দেখো ভাবিয়া, পাওনি টুকাইয়া। চা খাইতে খাও। ও কইসমন গাঁও দুইজন আইছইন লন্ডন থাকি। ও দুই ভাই, ও জাগা বাটিতা, অনো দেখো বেড়া লাগাইতায় পারো। জাগা লইয়া নিবে? ওই, ওই। ইয়াল্লা, তুই রে বেটা, সেম জুলাপির লাখান সুজা, বুঝছত নি? দেখতে তোরে কিচ্ছু চিনা যায় না। তোর বেটা বিটে যে ফেস। ওরে বা চাচা, ছাতি খান লামাও অন থাকি। ছাতি তুমি আনা ছুড়ে নিব কি? ওটা তো একজনের আছি। ইকু বেচিলে বাংলা 2500 টেকা অইব। বুঝছো নি? তো ওটার মাঝে কুনু লাড়া চাড়া দেই। ও চলো। জাগার বিষয়ে তো মানুষে খালি বেঙ্গাও করইন, বুঝছো নি? জাগা লইয়া তারা বাইয়ে বাইয়ে মাইর করবো, দেখ ভাই। ওলা ফেস দিমু। আর চার 20 ঘন্টা দিলাইও। না রে বা, ইগুন দুইজন চিনি নিতাম রে বা। চিনি মে নিবা, এখন থাকি লাভ করিয়া দিমু বা দিয়া। আও, উঠো। এ চলো, পয়সা খানো আছি দেখি। উঠো, উঠো, উঠো। তো বিল দিলা, বিল দিলা। ও বিল দিলাই। ও নেড়ো। আচ্ছা, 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 আবার ইয়ে বুঝছো নি? উফ, যে গরম পড়ছে রে, দুনিয়ার মানুষ বাঁচতা কিলা? আল্লাহ, বাঁচতা কিলা দুনিয়ার মানুষ? ওই বেটা, দে জালিখান লইয়া আসাইন। কিতা বেটা, ইখান কিতা লইয়া আইলে? তালি। এই বেটা, তালি লইয়া আইলে, তালির মাঝে গুয়া কই? আর গুয়া, গুয়া, তালি আনলে গুয়া লাগে জানোস না নি? যা, কিলো লগু লইয়া আসাইন, যা, ওখান নে আর গুয়া খাইতাম না। অত সময় লাগে নি, আয় বেটা। ইয়া আল্লাহ মালিক, ইগু কিতা বে, ইগু দিয়া আমি কিতা করতাম? আপনার নু দাঁত তুমি যে বড়, আর কি আল্লাহ। বিয়াদব, বিয়াদব, দেখো বে, মাতের কিলা, বাপর লগে কিলা মাতো নি, কেন জানোস না নি? উদা খাওয়াইয়া বড় করি আর। এই যা, করে যা, যা। আর আমার সামনে আইস না, যাই। দেখো চাইন, কত কষ্ট করি খাওয়াইয়ার। কত কষ্ট করি রুজি করি আর এখন কিতা অইছইন, দেখরায় নি? আর মগরামি মাত। এই চেয়ারম্যান সাবরে একটু ফোন দেই চাইন, তানরেও তো কতদিন তাই মাত কথা অয় না তানর লগে। রিং করে, এবলা তাইন ধরতা না। হ্যালো, সালাম আলাইকুম। চেয়ারম্যান সাব নি বা? ও, ভালা আছো নি? জিও, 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 ভালা, ভালা। কিতা কররা আপনে? আপনারে তো রে বা ফোন দিয়া আপনারে তো মিলে না, কারণ ভোট তো গেছে গিয়া। ভোট আইবো কালো, আপনারা আইবা। কিছু খবর উবর লইও, গাঁওর মানুষ কিলা আছইন। রাত গরম পড়ছে, কিছু খবর লইও। জি অয়, জি অয়, আমার ভাই, ওই তো আইছি, আমরা দুই ভাই একলগে আইছি লন্ডন থাকি, বুঝছইন নি? আমার ভাই এগু আইছে লন্ডন থাকি, তে ব্লগে বেজাল করে যে বাজার, জাগা জমিন ওটা নিতো কি, বাপ মরার বাদে। জি অয়, কালকে আইয়েন যেন, আর মকতু চাচারে আনলাইন যেন, তাইন তো আমরার বাড়ির মানুষ। বুঝছইন নি? জি অয়, জি অয়, জি অয়। ইয়াল্লা, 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 এ হায়াত দেখরায় নি চাচা। জি অয়, জি অয়, মকতু চাচা আইছইন। ও, ভাতিজা নি? আপনার লগে পরে মাতিয়ার। তে, মেম্বার সাব, আসসালামু আলাইকুম। ভাতিজা, কিতা ইয়াল্লা, করো? চাচা, ও মাতিয়ার আপনার কথা। আসসালামু আলাইকুম। আরে, কিতা করো? কিতা করো? আছো নি বালা? ওই, বালা আছি। তুমি বালা? তোমার হায়াত আছে রে বাবা, বাবা, তোমার হায়াত আছে। ওরে, ও তো আছি। কিতা কররায় তে? তোমার শরীর তো বালা, বইতাম নি? ও, বও, বও, ও আছে, আল্লাহর রহমতে মোটামুটি বালা আছে। ওই মাতছো না, চাচাও বুড়ো অই গেছি, কোমরে ধরি লাইছে, বুঝছো নি? আচ্ছা, নি। ওই রে বা। ডাক্তার উক্তর দেখাইরায় নি বা? ও ডাক্তার তো দেখাইয়ার, বুঝছো নি? ডাক্তার এগু দেখাইতাম কিতা? ও অতটা টেকা নাই রে বা, এগুন আমি কই পাইতাম, গরিব মানুষ। ও, আমারও তো ঠিক আছে। আচ্ছা, যাও। চাচারে কইও, যেবলা যেটা লাগে, সহযোগিতা করমু। আচ্ছা রে বা। ওই তোমার চাচারে কইও। চাচা, তোমার কাছে এক মাত লইয়া আইছি, বুঝছো নি? কিতা বা? শুনছি তুমি তাইন দুই ভাই বুঝি আইছো রে বা লন্ডন থাকি। জি অয়, আইজ তো 4-5 দিন অই গেল আমরা আইছি। ও, তোমার তো বাপর আল্লাহ দিলে বউত জাগা জমিন আছে। ওরে বাবা, আমরা তো দুইজনে সারা জীবন একলগে পাকাইছি, কিন্তু তুমি হুরু থাকি দেখি। জি অয়, জি অয়, ইখান তো ঠিক আছে। এ জাগা কিতা, এটা বাটাবাটি করতায় নি জাগা? আচ্ছা, মাতিও না রে বাবা, ভাই ওগু আইছে বিদেশ থাকি, একলগে আইলাম বালা বালি বিদেশ থাকি, বুঝছো নি? এবলা তো ওগে আইয়া আপনার যা নানান মিজান করের, বুঝছইন নি? কাইজ্ঞা মনে হয় উস্কাইয়া দিছে। আমি হুনছি কিতা কই তুমারে, আমি হুনছি বুঝি বাড়ির সামনে ওখান নিতো কইছে। হাছা নি? না, না, ইখান দিলে কিলা অইবো বাড়ির সামনে? দিও না, দিও না। বাড়ির সামনে ইখান দিও না রে বা। ওই, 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 ইখান দিলে অইবো কিলা? ওই বাড়ির সামনে দিও না। ভাই, এ পিছে থাকে না, তারে দিমু রাস্তা দূরবা যাইবো। হুরু সব সময় বাড়ির পিছে থাকতো। ওই, ওই, দাদা, তোমার কথা ঠিক আছে। বাড়ির সামনে দিও না, বুঝছো নি? দিও, দিও। ওই কিতা লাগি বাড়ির সামনে দিতায় না? বলো, তোমার ভাই ঘরো নি তে? না, এ তো ভাই গেল গি কই। গেছে গি? বন্ধু বান্ধবর লগে গেছে গি, তে আইছে, এবলা টেকা উড়ার। আচ্ছা, ই উড়াক তার টেকা, রুজি করতে টেকা উড়াইছে না নি? ওই, ওই। তুমি আবার কেউরে কইও না, চাচা, কই তুমারে। না রে বা, বিশ্বাস আনি না, স্যার, ও ভাতিজা, আমি তোমার ভাতিজা, ভাতিজারে কইতা তুমি, কও। আচ্ছা রে বা। লো, চাচা কই, তুমার ভালার লাগি চাচা কই, চাচার মায়া তুমার লাগি আছে, বুঝছো নি? ওই, ইখান তো জানি রে বা, স্যার। বুঝছো তো? জানি ও। তুমি বাড়ির সামনে তুমার ভাইরে দিও না। না, দিতাম না, ইখান দিতাম না। কই কেনে, হুনো। বাড়ির সামনে যদি দেও, তে তুমার ভাই আগামীতে তুমার পুরুষা যেগুন অইবা, ও তো তুষা যেগুন অইবা, ও যেগুন, রেজিল, যে রেজিল ইগু, আল্লাহ, আল্লাহ, তুমার ফুয়াগু। ও, ইগুর কথা মাতিও না, ইগুর উদা খাওয়াইয়া মারলিয়ার বা। ও, এসে লন্ডন থাকি কথা দিয়ে, ইগে তো মানি। ও তো আমরা আর ওই গেছে দুনিয়া, এই মাইনষর ফুয়াইন, দেখরানি রাতারাতি বাইর দিলাইরা, আর আমার ইগু। ওগুলা গুফরো বুড়াইয়া রাখি দিও, গুফরো। ওই। বাইর দিলাইবো সকাল। ওগুলারে বা দেখি শুনি রাখিও। আচ্ছা, আমরা তো চাচা কই তুমারে। ইটা যে বড় অইবা, তুমার ভাইয়ে বাদে ইটারে বাড়ির সামনে রিপোর্ট দিত না, ইটা বাদে বাড়ির ঘরো বন্দি থাকবা। ও তো চাচা, ইখান তো আমি খেয়াল করি দেখছি না। বুঝছো নি, চাচার বা মাথার দাড়ি পাকাই দিছি। ওই, ওই, ঠিক আছে, ঠিক আছে, চাচা। আর মাথার অর্ধেক চুল পাকি গেছে, তালু উলু। না, না, তারে ইলা দিতাম না, আইলে আইলে তার লগে ফয়সালা করতে অইবো। ও, তুমি দিও না, বুঝছো নি? আর চাচা যাইগি। চা এক কাপ খাইয়া যাও, না রে বা, চাচা, চাচা, চা খাই না রে বা, চাচা। খাইলা কেন? রং চা খাইলি? না, চাচা, চাচার আটু আর পেটে যে গ্যাস্ট্রিক অইছে। এটা? না। যাক, কাকি, আরেক সময় আইবা তে। ইনশাআল্লাহ। তো যাইগি। আল্লাহ, আল্লাহ, আসসালামু আলাইকুম। যাও, যাও, যাও। যাইগি রে বা। আচ্ছা। আর ওরে, তুড়াতুড়ি টেকা ওকা দিও। ও, ভাতিজা আছে, দিমু। এমনি যেতে দিবা, বাবা, দিবা। ও, আর ভাতিজা খেয়াল রাখিও। আচ্ছা, ঠিক আছে, আমি বুঝছো নি? আল্লাহ, আল্লাহ। যাইগি রে বা। আসসালামু আলাইকুম। ও বেটি, যাই আর গিয়া। যাইগি। যাও তে রে। আচ্ছা, তোমার বাইরে ইটা কইও না রে বা। আচ্ছা। যাও, আল্লাহ, আল্লাহ। দুনিয়ায় রে বা কিতা অইলো, বুঝছো নি? দুনিয়ার অবস্থা বেশ ভালা না। কই বেটি, কই বে? বেশ। দিছি লাগাইয়া বাইরে, কইছি বাড়ির সামনে ছাড়তো না। দিমু, আর কিতা করতাম, দুনসলামি করিয়া তো অর না, দুনসলামি না করলে আমার অর না। ইয়ো করিয়া, আমার হগুরে ফোন দেই, ভাতিজা হগুরে, এক ভাইর মাঝে আমি লাগাইয়া দিছি, আর এক ভাইর মাঝে হগে লাগাইয়া দেউক। একটা মোবাইলও কিচ্ছু আগাগুড়ি কইতাম পারি না, চউখে জুত করি না। এই, এই, ফ্যান খারাপ কেন? কি অইছে ভাই? আবে, ভাই, এই। ধর, না, না, নাম্বার এগু তুলিয়া দেও, ধর। ও ভাতিজা গুরু বাড়ির। নাম্বারটা তুলিয়া দে রে বা। যা। দিছত নি? দিস না খালি আর কোনো ফুরির নাম্বার। চলো। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। ও ভাতিজা, ওই, ওই, আমি তুমার রনাইউদ্দিন মকতু চাচা কইয়ার রে বা। ওই, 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 আমি হুনো কই তুমারে হুনো। ওই তারার বড় ভাই নানি আজিজ উদ্দিন, অগুর মাঝে লাগাইয়া দিছি, কইছি অগুরে বাড়ির সামনে অখান ছাড়তো না, বুঝছো নি? ওলা তুমি এক কাম করো, হুনো, গালাত কেউ আছইন নি গালাত? নাই তো? হুনো চাচা, কই তুমারে, তুমি তুমার নানি ও কিতা তুমার ও আজিজ উদ্দিন ভাই যে হুরু অগু নানি, বাইশ পুষ করিয়া সুন্দর লইয়া আছে গু। ও অগুর মাঝে গিয়া থুড়া ফেস লাগাইয়া দিতা, বুঝছো নি? চাচা তো লাগাইয়া দিলাইছি বাদি জিলাপির ফেস, বুঝছো নি? না ছুটতা পারতা না, তুমি গিয়া অগুরে কইও, বুলে বাড়ির সামনে অখান যেন হে না ছাড়ে, বুঝছো নি? ইটা তুমি পারবা, ওই, ওই, তুমি যেটা করো তুমি ফেস অগু লাগাইয়া আইও, বুঝছো নি? তুমি যদি ফেস না লাগাইয়া আইতা পারো, তে অইতো না। চাচা রাইত বালিশো এমনেও খোল্লা লাগে না, বুঝছো নি? আচ্ছা রে বা, আচ্ছা, তে ভালা থাকো, আর যাইগি, ও, উঠি রই গিয়া করো। ও, কিতা করমু, সারাদিনে রেস্ট লই, রাইত ঘুমও লাগে না। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা ভাতিজা নি বেটা? ভালা আছইন নি চাচা? ও, লন্ডন থাকি কোন দিন আইলা? ও তো 4-5 দিন অইছে চাচা। কিতা অবস্থা? ও আছি রে বাবা, ভালা কুনু সুরত। শরীলর অবস্থা কিতা? ও আছে ভালা। হুনলাম রে বা তুমার তো জাগা বাটাবাটি অর, কিতা বিষয়? ও জাগা বাটাবাটি তো চাচা, এখন আমার ভাইজানে চাইরা মানে জাগা বাটাবাটি করতা। আমি তো আর তানর ছোট ভাই মনে করো। আমি তো আর তানর ছোট ভাই মনে করো, আমি তো আর না করতাম পারতাম না। তো তাইনর ইচ্ছা যদি মনে করইন, তাইন জাগা বাটিয়া যদি মনে করইন, তাইন যদি শান্তি পাইন, তাইলে বাটউক্কা, আমার তো কুনু প্রবলেম নাই। না, ওটা ভাতিজা, বুঝরে না, তুই অইলে হুরু পুয়া বাড়ির মাঝে। তোর জাগার সামনা ছাড়িস না তুই, বুঝছস নি? জি না, জি না, সামনা যদি তাইন আমার বড় ভাই, যদি মনে করইন সামনা নেইন, যদি সামনা ছাড়লে বুঝরে না বেটা, সামনা ছাড়ি দিলে নু বাদে তোর পুয়া বিছানা বাড়াইছে, বুঝছস নি? তুই মরলেও মরি যাস কি, তোর সামনা ছাড়িস না। বুঝছস? সামনা ঘুরিয়া আমি চাচারে আপনারে কই চাচা, ঘুরিয়া তো উনি আমার বড় ভাই, মানে উনি যদি মনে করইন সামনা যদি নিতে চাইন, আমি তো ওনারে না করতাম পারতাম না, বুঝছইন না নি আপনে? আপনারে কুনু বুঝছি তো কথাটা আমি বেটা, বুঝাইতাম তুই বুঝরে না যে তোর যে ভাতিজা যেগুন, ইগুনতে দিতা না তোরে ঘর থাকি বারইতে। বুঝছস নি? তুই সামনা ছাড়িস না। ওই, ওই, চাচা, এখানে তো ভাববার কথা, মানে এখন তো মনে হয় আমরা দুই ভাই এলা চলি গিয়ার, কয়দিন পরে তো বাদে আমরা ইটা না, ইটা বারইতে ঘর থাকি। বুঝছস নি? এখান ভাবিয়া দেখি। এখান তো চাচা আমি চিন্তা করছি না, এখান তো চিন্তা করার দরকার আছে। আজকে মানে আমরা খাইলি আর দুই ভাইয়ে মিলিমিশি, কিন্তু ঘুরিয়া তো তারা হুরুতা মুরুতায় যদি মনে করো, এটা তো চিন্তা করার ওই, ওই চিন্তা করি দেখিস, কেন ছাড়িস না তুই। আচ্ছা, সামনে আসা। আচ্ছা, আমি একবার ভাবমু তো তাহলে। আর আপনারে মানে ওই, ধন্যবাদ, আপনি এটা মনে করাই দেওয়ার জন্য। ওই কোনো মতেও ছাড়িস না, জি, সামনে, জি, বুঝছস নি? আচ্ছা, ওই। আচ্ছা, আগে যাই। ও, যাও কি? ওয়ালাইকুম আসসালাম। বউ লইয়া আমার বাড়ির সামনে দিয়া রঙ্গ কইরা হাইটা যায়, হাইটা যায়, ও বুকটা ফাইটা যায়। এই, তোর কি চলছে রে বা? যে রসের রঙ্গে রে বা গান গাই রে, বুঝছস তুই? আর কাম কিতা করে, এই বাকুর কাম করছস তুই? ওই বা লাগাইয়া আইছি তো, বাড়ির মাঝে গঙ্গা লাগাইয়া আইছি। লাগাইছস নি? ওই, ওই। এই ইনো এখানে বইলে তোরে আমি সারা গাঁও গাছতলাত বইয়া আছে, বাতাস খাইয়া। গাছতলাত বইয়া বাতাস খাই রে। ওই, ওই। মনে হয় মাল মারি দিছি। না রে বাবা। না, না, মারছি না। দেখিস, বেইমানি বাটিস না, নাহলে নু শাস্তি দিয়ে চল, কিমান গর্জনা বেন্ড করি যায়। আরে বাবা, গর্জনা বেন্ড করিও না রে। দেখ, তে ফেস তো লাগাইছো। ওই, ওই, ফেস লাগাইয়া দিছি। এক কাম কর, দেখ, ওগুরে মারিয়া টেকা উকা খাওয়া যায়। ওই দেখি, বুঝলি মা? আর এগুর পকেটে তিন চারটা মোবাইল। ও মোবাইল তো 1200 লইলা আইছি। ও দেখি, এগু কইয়া। ও মোর বেটিওকে জান খাইলা রে, মোবাইল দিতাম রে বেটা, বুঝা রে। ওই, ওইটা লন্ডনি আছেন, দিতে পারবে। আচ্ছা, আচ্ছা। ও হুন, আমি যাই গি, বুঝছত নি? একটু বাদে যাইতাম, ও আজিরুদ্দিনর লগে দেখা করাত, বুঝছত নি? দেখি তুরা মারিয়া খাওয়া যায়নি। ওই, ওই, দেখি। আর তুই দেখিস, বুঝছত নি? ওই, আমি দেখমু ভাই। ও, এ রাখি রে আচ্ছা। এটা। বুঝছত নি? দেখিস, বুঝছত নি? এলা খালি বেঙ্গা লাগানিত থাকে। বুঝছো নি? চাইরো ভাই খালি বেঙ্গা লাগায়। ও আজিরুদ্দিন, বাড়িত নি রে গো? ও আজিরুদ্দিন। ইয়া আল্লাহ, চাচা নি বা? ইয়া আল্লাহ, চাচা কিতা বেটা? আইছো নি? না, না, বেটা, ইমে না। সমস্যা অইছে কিতা জানো নি, চাচা? ও। আমি বাইরা দেশ ওলা ঘুমাইতাম, মাদানে চাইরটা না খাইয়া আমার ঘুম লাগে না, বুঝছো নি? ও রে বাবা। মাদানে চাইরটা খাইয়া, এক তিল আমার ঘুমানি লাগে। ও, না ঘুমানি রে বাবা, খুব ভালা, বুঝছো নি? মাদানে ঘুমাইও, ঘুমাইলে শরীর না ঘুমাইলেও আমি, বুঝছো নি, আমার শরীরও বেজিত করে। তুমি নি উঠলাম রে বাবা, ঢাকাত গেলা। ও ঢাকাত গেছলাম 2 দিনর লাগি, বুঝছো নি? একদিন রইয়া আইছি, ভালা লাগে না, ঢাকা এটা আবহাওয়া বেশ ভালা না। না রে বা, ইটা শহর, বুঝছো নি? এখান গ্রাম রে বা, আচ্ছা, তো তারপরে বাড়ি, বুঝছো নি? বাড়ি ছাড়া ভালা লাগে না। লন্ডন গিয়াও রইতাম, ভালা লাগে না, কিন্তু রোয়া লাগে। ঠিক আছে, বুঝছো নি? ও তোমার কথা না, চাচা, খুব ভাই, ভালা লাগে। আওয়াজ আর না, বুঝছো নি? আসলে আমরা দেশো ইলা হকলে দেশর প্রতি প্রেম কম দেখা রে বা। ওই, ওই। তো চাচা, আইছি রে বা, তোমার কাছে কিবা দরকারে আইছি, তোমারে কইতাম পারি না। না, না, কও রে বা, মন খুলিয়া কও রে বা, ভাতিজার গেছে কইতা, মনে করো বুয়ার গেছে কইরা, বুঝছো নি? কইতাম নি? জি, কও, কও, তুরা খান খান থাক, আর চাচা কই দে। আচ্ছা, কও স্যার। আচ্ছা, ও কথা নি, ওখান কইতে রে বা, তোমার লজ্জা লাগে নি, শরম লাগে না নি? অসুবিধা নাই। কিলা কিলা লাগে। চাচা দিমু রে বা, তোমার লাগি তো হকলতা স্যার। বুঝলে না, বিকালে আচ্ছা। তোমার শাশুড়ি। ধরো, ও 2000 টেকা দিলাম, ও বুদ্ধি কিছু করি লিও, বুঝছো নি? আচ্ছা, আচ্ছা। আর লাগবো নি, লাগলে কইও। তখন আর লাগতো না রে বা, তুমি তো আছো, চাচার লাগি সারা জীবন। ওই, ভাতিজা আছে, তুমি যেবলা আটকিবা এবলা আমারে কইও। দোয়া করিও চাচার লাগি, আল্লাহ সারা জীবনে হায়াত দিতা। আচ্ছা, হায়াত দিবা আল্লাহ, সারা জীবন বাঁচাইয়া রাখবা, বুঝছো নি? ও, এক কইতে তোমারে হুনো। কও চাই। ও যে বাড়ির জাগার বাড়িটা কোন দিন? ইটা তো চেয়ারম্যান সাবরে কইছিলাম কাইলকু আওয়ার লাগি। কইছো নি? তাইন না আইলে তো কিচ্ছু অর না। অর না নি? না, ফোন দি কইছি। আচ্ছা, হুনো, তুমি বুঝছো, যদি বাড়ি জাগা বাটিবা, ও সময় আরো দুইজন মানুষ আছে, চাচা আইমু, বুঝছো নি? ওই, তোমারে কইছিল, ইয়া, ইটা চেয়ারম্যান সাব। আচ্ছা। তে চাচা যাই কি? যাও কি, আল্লাহ, আল্লাহ, আর কাইলকু 10টার সময়। আচ্ছা। ওখানে ফয়সালা করমু। ওই রে বা। বুঝছো নি? আর এও আঙ্গা বাঙ্গা করের, বুঝছো নি? ওই বাড়ি জাগা সামনে সারিও না, বুঝছো নি? না, না, স্যার, সামনে গিলা না, আমার উল্টা মুল্টা কষ্ট পাইবা। ওই রে বা, তে যাও, আল্লাহ, আল্লাহ। আসসালামু আলাইকুম, ওয়ালাইকুম আসসালাম। আল্লাহ, আল্লাহ, যাও। ওই দেখা করমু চাচা করে। আচ্ছা। যাও। আল্লাহ, আর ভালা লাগের না। ইস, গরমর মাঝে আর ভালা লাগের না রে গো। ইস, ইস, ইস। যাই, আর ঘুম লাগতো না। যে চেয়ারম্যান সাবর বাড়িত যাই গিয়া ওখানতা কইয়া আইতাম রে তাইন। আক্কা ওখানতা ইয়া শেষ করে কামিয়ার ইতা যন্ত্রণা আমার আর ভালা লাগতো না। আই যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চেয়ারম্যান সাব কই যাইতা? আমি তো আপনার উদ্দেশ্যে বার অইছলাম। ও, আমি জরুরি এক বৈঠকো যাইতাম, বার অইছলাম। আচ্ছা, নি তে যাও। আপনারে পাইলিছি আর বাড়ি বায় আর যাইয়ার না, অনো মাতিলাই। দরকার নি? ও যে এদিন ফোনো কই, আমার ভাই এগুর বিষয় একটা। এ তো স্যার জাগা জমিন ওটা নিতো কি বাটিয়া। আমিও রে বা বয়স অই গেছে, বুঝছো নি? আর দিলাই তারে ওটা বাটিয়া। আর এও নেক গিয়া, আনিয়া এও তার ইয়ে করুক। লন্ডন তাই আইয়া, বুঝছো নি? মাইনষে মনে করে দিছইন লাগাইয়া, দুই ভাইর মাঝে লাগাইয়া দিছইন। তা তো বুঝের না, সে বুঝতো না, একটু বয়স তো কম, বুঝছো নি? ইয়া রাখো আপনি, আর আমার বাড়িত কালকে গেট লাগাই দিও, ভালা লাগে, আমরা দাওয়াত দিলাই আর। ও দাওয়াত দিয়া যাই আর কি, আর কালকে 10টার সময় উপস্থিত থাকতা আপনি। তাহলে উপস্থিত থাকইন যেন। আচ্ছা, আল্লাহ, আর আল্লাহ। চাচারেও আনলাইন যেন, বুঝছেন নি? আচ্ছা। ওই, আপনি কইন যেন তানরেও। আচ্ছা, আমিও কইমু। আচ্ছা, আল্লাহ, আসসালামু আলাইকুম। আচ্ছা, আল্লাহ। যাও, আল্লাহ, আল্লাহ। ওই যে, এই যে রাখতাম। এ, বন্ধু নি বা? এই, দূর, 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 দূর। এই, তুই বন্ধু কিলা, যেমনে কিতা নাই। এদিন তো কইলে বা চাচা বন্ধু। চাচা বন্ধু কিতা দুঙ্গা, বেয়াদব কানোর। তুমি কইলা রে বা চাচা। বহ, বহ, অনো বহ, অনো বহ। তো কিতা? চাচা বন্ধু ডাকস রে, চাচা ডাকিস। এদিন তো শুনলাম রে বা, আমাদের ইয়েতে মারি দিছে টেকা। কান থেকে বে? শুনিলাইলো নি বে আল্লাহ। ইগুরে আবার হেগে করলে। কান থেকে? লন্ডনে গেছে, এই মারলা টেকা। 2000 শুনলাম পাইছো তুমি। আমারে বাড়তি চায় না নি? শুনিলাইছত? নাই নি? ও। হেগে কইছে বে, তোরে হেগে কইছে? কিবা রে বেটা, আইজ বুঝছো তুই? কিবা না, তোর গর্দনা অনো লটকাই নাই। আরে বাবা। 100 দিলাও। এ, নাই রে বেটা, তোর চাচিয়ে নিছইন বিচারা। না রে বা, দেও, 100 দিলাও আমারে। নাই, কিতা চাচা, বিড়ি খাই, আমি একটা টেকা নাই। আচ্ছা, তুমি কিতা করলা অতটা টেকা? টেকা দিলে তোর চাচিয়ে নিছইন দিবে। তুই চাচির লাগি তোর মায়া নাই নি বে? তোর চাচির লাগি মায়া নাই নি? ওই, রাখি দাও। আচ্ছা, নিবে, নিবে, রাগ করিস না। তুই আমার ভাতিজা রে বা। বুঝছস তুই? আচ্ছা, কেউ রে উনাইস না, গাঁওতে দরগে রঙ্গা লাগাইয়া। বুঝছস তুই? আরে এই, এই বেইমান, তোরে কিবা নাই যখন, তুই এগুলো থেকে টেকা লইলে দে। আরে মা, আমি লইছি না। এই, মিছা মাতস কেনে? এই, ছুটা করি লই। ও বিচার জমবো, এতগু লইলি মা। লই দে তো। আগে লইলে এসে গুণ, বুঝছস তুই? আচ্ছা। কওয়া যায় না, দুনিয়ার বাপ সব। আও যাইগি। ওই রোদির মাঝে হিসাব তোর বাপ চাইতে আইবায় রে, আলা লাইন টেকা খাওয়াইমু। যাই আমি। কিতা লেখতাম, তো কেউ পালন করতাম পারি না। ওইটা লিটন। জি। ও ভাই, চাচার চশমা কানা আছে? চশমা এখান তো তুকাইয়া মিলে না, এখান মনে হয় খালি বিছানা মনে হয় ফালাই দিছে। আচ্ছা, এবার বাদ দে। ইটা এখন লইলিম বিকালে বাজারো গিয়া। মানে, আর কথা কইতাম আসলাম। কিতা? অনো ঘাস কাটাত গেছিলাম আর এই সকালে, এখন দেখছি মস্ত আর ও মহত আহা দশটা, ও তারা দুইজনে আর এই গপ করলা। আর মোরে আর তারা দেখছে না, আমি আর কলে কলে নিয়া আইছি। তারা আর এই ও যে আজির আর মুজির লন্ডন থাকি আইছিল, তারা মাঝে আর এই বেড়া লাগাই আইছিল, তারা দুইজনে। ইয়ারে তারা টেকা উকা খাইছিল। আমি আর নিয়া আইছি। আচ্ছা, কাইল 10টার সময় বিচার অইবো। অইলে এমনে তোরে যে তার মাতাইমু, তুই কইস কিতা দেখছস না দেখছস। আর তোর ওটাই যখন এটা কিচ্ছু বিষয় মাতিস না। বুঝছো তো? আচ্ছা, তে আমি যাইয়া গিয়া বাজারে দি, ওটা নিয়া চলি যা। কইলাম যে তান রে, তাই তো আমরা। চেয়ারম্যান সাহেব, তানরে কইলাম 10টার সময় আইতা, এখন বাজের বেইল 11টা। চেয়ারম্যান সাহেব ভুলি গেছইন না কিতা? দেই ফোন দিয়া দেও না। তানরে ফোন এগু দিয়া দেখি তাইন আইন নি। দেখি চাইন। মনে হয় যে না, না, চেয়ারম্যান সাহেব। আয়া তারে চেয়ারম্যান সাহেব ফোন দিতেও আপনি আইছেন। মোবাইল হাতো লইছে। ভালা আছেন? আছেন নি ভালা? কিতা কথা? কিতা খবর তে চেয়ারম্যান সাহেব, আছেন ভালা না নি? জি, ভালা, আল্লাহ রাখছইন, আলহামদুলিল্লাহ, আপনারা দোয়ায়। আমরা মুরব্বি আরো দুইজন রইছইন। তাইন না, তারাও আইউক্কা। আইও, ও, বিচার, আইছেন, ইয়া আল্লাহ, আইছেন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আছেন, সব ভালা, কিতা খবর? ভালা আছেন, আচ্ছা, বউ। আসসালামু আলাইকুম। ভালা আছেন? ভালা, ভালা আছেন? কিতা খবর? বউ, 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 বউ। তো আজকে যে বিষয়টা লইয়া আমরা বইছি, আমার ভাই এগু লন্ডন থাকি আইছে, আমার লগেও একলগে আইছে, দুইও ভাই একলগেও আইছি। সারা জীবন দুইও ভাই একলগে চলিয়া গেলাম, বুঝছো নি? ইবার যেমনে বাংলাদেশ আইলো। আচ্ছা, কও চাইন। তুমি দেন তো দুইও ভাই সারা জীবন একলগে খাইছো, এখান আমরা হকলেও দেখছি। দেখছি না নি? জি, জি। হকলেও দেখছি। এরা মূল বিষয় কিতা না, আমরা কিতা লাগি মুরব্বি হকলরে বুয়াইছো। ওখানটা তুমি দেন মাতিলা সংক্ষেপে, আমরা যাইতাম আরো বাক্কা দূরে, চাচা বেমার রে বা। ও বুঝিয়ার, চাচা বুঝিয়ার, আমি বুঝিয়ার। ও মাতিলাই, সংক্ষেপেও মাতিলাই। মাতিলাও, মাতিলাও। ও সংক্ষেপেও মাতিলাই, চেয়ারম্যান সাহেব হুনইন যেন, চাচা হুনিও বা। ও, ও, চাচা। তো বিষয়টা হইলো, আমরা তো দুই ভাই একলগে আইছি লন্ডন থাকি। ও, ও। আবার বাদে, ও মাইনষে ওগুরে মানে দুইল বড়া দিলাইছে। বলে দিয়া, এবলা যা বেজার লাগছে। বলে গিয়ে তো আইয়া প্রত্যেক দিন ডেইলি মাইর করে আমার বউ লগে। তারে জাগা ভাগ করে দিলাইতাম। এ আর রইতো নায় না একখানো। বুঝছো নি? এবলা চেয়ারম্যান সাহেব, মাইর দরবার ইতা আমার ভাল লাগে না। আর এও আমার হুরু ভাই। তারে তুমি তাইন তা সুন্দর করি বুঝাই বাজাই দিলাও। আর আমিও ইতা বেঙ্গা বেজালর মাঝে থাকতাম চাই না। আপনারা তো আমার অবস্থা বুঝরা, জানরা। শেষ নি তোমার? ও, আমারও শেষ। চেয়ারম্যান সাহেব একটু রাখউক্কা, রাখউক্কা। এক কাম করো, আমরা যা মনে করো সমাধান করি দিমু, তুমি তাইন দুইও ভাইরে, তুমি তাইন আমরারে মানবায় নি? আমরা ঠিক আছে, ওই, ওই, মানমু, মানমু। চাচা, এখন কথা কই হুনো। তুমি চাচা, আসলে চাচা বুঝছো নি, কিছু মাতার মতো মুখ নাই আমার। তবে থুড়া মাতি দে, ইনো চেয়ারম্যান সাহেব আছইন, আমার মাতা অয় না। মাতউক্কা আপনে, বুঝছো নি? মাতউক্কা মুরব্বি। তোমার তানো বাড়ির জাগা কয় কিয়ার? জাগা আছে কিয়ার। এ কিয়ার নি? জি। জাগা কিতা একেবারে আঠাইল উঠাইল নি জাগা? ও, সবটা শেষ। সবটা শেষ? ও। ও। তে তো জাগা তো এক কিয়ার যদি অয়, তে তো আধ কিয়ার, আধ কিয়ার করিয়া আধ কিয়ার, আধ কিয়ার বাটো পড়বো। তে ওখান মাতি দেও, বাড়ি তো তোমার তানো অইছে না, না দেওয়াও আছে কইরা। তে কে কোন বাজু নিতায়? ওখান মাতি, ওখান মাতি দাও। কিতা চেয়ারম্যান সাহেব? কিতা কও? মাতউক্কা চেয়ারম্যান সাহেব, মাতউক্কা। কিতা মাততাম আর, এখন তারা দুই ভাই বা সারা জীবন হুরুতাই বড় অইছইন, ইতার মা মারা গেছইন ছোটবেলা, আমি, আমার আতো বড় অইছইন ইতা। আর এখন দুই ভাইয়ে যে ও মাইর মাখড়া ওতা কইছে, ভালা লাগে নি? আমরারও মনর মাঝে কিলা লাগে ইতা দেখিয়া। খুব কষ্ট অয় রে বা, ইতা যে ঠিক না। মাতিও না। এখন আমরা মিলাইয়া দিলাই বা দুই ভাই সুন্দরে চলো, মাইনষে আসুক না। আমরা সমাজর মানুষ মোটেও ভালা না, খালি দুনস লাইন। মাইনষেও আসুক না, মানিলাও আমরার কথা খান। ও আচ্ছা। তারে জিজ্ঞাসা করো, জিজ্ঞাসা করো, এ কিতা করতো? তার মত কিতা? ও বা মুজিব, আসলে তোমারে রে বা আমি খুব সম্মান করি, তুমি আমার ছোট অইলেও, আর ইটা কিতা অইলো? জি না, এখন আপনারা যে ফয়সালা দিবা, অসুবিধা নাই, আমি রাজি আছি। ইয়া তো আর কিতা মুরব্বি, দুই ভাইরে মিলাইয়া দিলাই। দুই ভাইরে মিলাইয়া দিতা তো ঠিক আছে নি, চেয়ারম্যান সাহেব। তে কে কোন বাজু নিতা, ওখানটা কই দেউক্কা, কইলে আমরা জিনিসটা আমরা সমাধান করিয়া যাই। সমাধান অই গেল। বুঝছো নি? আর উঠো, তো ভাই উঠো। বুঝলাম, হুনো, আমার এখান মাত আছে ফাঁকেদি। আমি কইলে। কই দিও রে বা, কই দিও। কউক্কা। আমি বড়, সারা জীবন মাই বাবারেও আমি বহুত হেল্প করছি। হে হুরু, খালি টেকা দিছি লন্ডন থাকি আর খাইছে। ওই রে বা, ভাতিজা গুতা বহুত কষ্ট করছে তার বাপর লাগি। দুনিয়ার হায়া বাতাস বুঝের না, বুঝছো নি? আর আমি লন্ডন মাথার ঘাম পাও ফালাইছি। এবলা আমারে বাড়ির সামনে দেওয়াও লাগবো, কারণ সামনে না ছাড়া আমার অইতো না। কারণ আমি অত জীবন কষ্ট আছি। জি না, জি না, আমি বাপর ও, মাতিস না। হিসাব করলে আমি তো বাড়ির সামনে পাইবা। বেয়াদব, তুই কইছি না নি, তুই মুরব্বি, মাতিস না। মাতিও না। আপনারা বিবেক তুলে বাদে। এখন আমরারে এই যে ডাকাইছো কিতার লাগি, আমরা যদি বিচার করিয়া দেই, আর তুমি তাইন মানো না, খালি এখন একজনে তো নিতে অইবো একটা সাইড, এখন দুইজনে এক সাইড নিলে বাকি সাইড কে নিবো? আমরারে দিলাইবা নি? কইছে যেটা আমি কইছি, আমি এখন এক কাম করো, আমরা যেলা দেই সমাধান মানবায় তো? মানমু, এবলা চাচা মাতউক্কা, চাচা মাতো বা। আমি কইছি এটা মুরব্বি হিসাবে, বুঝছো নি? খারাপ পাইও না আমার মাতে, বুঝছো নি? এগু আমার ভাতিজা, ওগু আমার ভাতিজা, ভাতিজা মানে তো এগু। তারা বাপে সারা জীবন আমরা একলগে পাকাইয়া খাইছি। আইজ বেটার হায়াতে নাই, এটা বেটার জমিন, দুনিয়ার জমিন লইছে না। কিতা করবা? তো ওগু আমার ভাতিজারা বহুত কষ্ট করছে বাপর লাগিয়া, মা বাপর লাগিয়া, বুঝছো নি? এই সময় হুরু, বুঝছো নি? তারে মনে হয় 2 বছর না 3 বছর থইয়া মরছইন তার বাপ। আর এ বিয়া করিয়া, আর তার ভাবিয়ে ওগুরে দেখছইন, বুঝছো নি? তার ভাবিয়ে তারে দেখছইন, আর এ গেছে গি লন্ডন, বাদে না ওগুরে নিল। বহুত কষ্ট করছে রে বা, আমার ভাতিজা গুতায়। খাওয়াইছে, বহুত ইয়ে করছে। এ কর নানি বাড়ির সামনা কান্তি নিতে, আমার চকুত লাগে, এ বাড়ির সামনা কান্তি নিতে দিয়া। বুঝছো নি? এগুলো আপনার দৃষ্টিতে কিতা কয়? কই দিও কাছে আসবেন সব। আমি আর কিতাও কইতাম। হিসাবর মাত মাতলে তো বাপর পুতা গিয়া ছোট ফুয়ায় পায়। ছোট ফুয়া পায় তো, এখানে আমিও মানি। ছোটকে বাসে, যদিও বড়কে খাওয়াইয়া থাকে, বড়কে খাওয়াইছে, বহুত কষ্ট করছে। ছোট ফুয়া নিত, সামনা ছোট ফুয়া নিত। এখন দিলাই ছোট করে সামনা। দেখো তারা দুই ভাইয়ে মানইন নি। জি না, জি না, ইলা অইতো না। কারণ আমি সব সারা কথা আমি কইছি। ইগুরে আতে ধরি আমি বালিয়া তুলছি। মানলে কিতা অইবো বা, তোমার তো ছোট ভাই রে বা, বুঝো না। ছোট ভাই অইলে লাগতো। তোমার তাতে কে পড়াইছে? আমারে কেউ কিছু কইছে না। কোনো কান মন্ত্র লইছে না? আমারে কেউ কান মন্ত্র দিছে না। তারে কিবার কান মন্ত্র দিছে? তারা রে বাবা, কে কান মন্ত্র দিছে? নির্ভয়। কান মন্ত্র দেওয়া আসেনি। আমি কই মুরব্বি, নির্ভয় আপনারা খুলিয়া কউক্কা, কেউ কোনো কান মন্ত্র দিয়া থাকলে। না, আমারে না, মানতা না কেনে আপনারা দুই? আমারে কান মন্ত্র দিছে না, আমি ইতা কান মন্ত্র নাই। এই, কই রে? কিতা নু কইতে আসলি? আমি ও ঘাস কাটাত গেছিলাম আর এদিন সকালে। আমি দেখছি ভাই, তারা দুজনে অনেক বই দিছে। আমারে দেখছইন না। মনে কর, আল্লাহ দেখলো কিলা। আমারে তারা দেখছইন না, আমি তারা দেখছি, দেখিয়া এখন তারা মাতিতে আরি আমি কলে কলে হুনছি। তারা কইতা যে, জিও, ও তোমার তানে দুজনের মতো, দুই ভাইয়ের মতো কইতা যে, চাচা, চাচা, আমি আর তোমার তানে বউ, ইনো বিচারো। বউ না। বাথরুম। বউ, বাথরুমে ধরলেই নি এখন। বউ। ওরো, ওরো, বউ, বউ বা। ও, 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 কিতা? আনো, তারার মাঝে আরি, তারা দুইজনে, দুইজনে আরি। বউ কা? পড়াইছইন, পড়াইয়া। আরি তারা দুইজনের মাঝে, তারা দুইজনে আরি লাগাইয়ে। বুঝছি, আপনারা বিস্তারিত বুঝতে পারছেন তো। বন্ধ করো। বন্ধ করো তোমার ভাতিজা। তোমার ভাতিজা তুমি আইজ যদি জানতায়, বুঝতায়, তাইলে তো দুই ভাইয়ে ভাইয়ে লাগাইয়া দিলায় না। চাচা রে বা, আপনারে একটা কথা কই রে বা চাচা। আপনারে বড় মায়ার দৃষ্টিতে আমি দেখতাম, বুঝছেন? আপনে অউ কামটা করলা আমার লগে, আমরা দুই ভাইর ঘরর সংসারও মাইর লাগাইয়া দিলাইলা। আরে, না রে, চাচা, তোমরা খারাপ দৃষ্টিতে আমরা ইখান মিছা অইলাম নি বাবা? না, না, ইখান তো আমরা ইটা বেইমানি মাতের নি? না রে বা চাচা, ইটা জিনিস রে বা ঠিক নায়, বুঝছো নি? চাচা, তোমরা বেশি মায়া করি গতিকে বেইখান করছি বে, তোমরা বুঝো না নি? না, এবলা তো আমরা ভাই ভাই সংসারও মাইর লাগাইয়া দিলাইলা, সারা জীবনও লাগাইলাম, আমরা বন্ধ করো, বুঝছি না। তুমি তাই বন্ধ করো, হুনউক্কা, আপনারা গ্রামর মুরব্বি অইছইন, আপনারারে আমরাও সম্মান করি, অথচ আমরার ছোট এরাও সম্মান করইন। আর আপনারা 2-4 টেকার লোভর বিনিময় নিয়া, আর আইজ ভাইয়ে ভাইয়ে লাগাইয়া দিয়া আপনারা ঈদ করিয়া খাইতরা, দেশে দেশে বালা পাঞ্জাবি শার্ট, মাফলার লাগাইয়া, বালা টুপি লাগাইয়া, সমাজো আপনারা বালা মানুষ হিসাবে সবে জানে। আর তুমি তলে তলে তোমার তানো কাজ চালাও, দুগুদি লাগাইয়া রুজি করায়। আল্লায় আপনারারে আত পাও দিছে, কাম কাজ করিয়া খাইন না কেনে? শরম দিও না রে বা, আর শরম দিও না, তুমি আমার ফুয়ার বয়সী, বুঝছো নি? আর জীবনে চাইও, ইটা করিও না। উঠো, উঠো, উঠো ভাই, দেখছো তো এখন? পরর কান মন্ত্র লও। ইটা করিও না, বুঝছো নি? তুমি দেখো ভাই, চাচা ভুল অই গেছে, চাচা। স্যার, করইন না রে, নয়। এখানো টাকা দেও। বুক মিলাও, বুক মিলাও। বুক মিলাও। এ যাই কি চাচা, চাচা, খুব একটা সমস্যা নাই। বইয়া যাও, বইয়া যাও। যাই কি চাচা, যাই কি। ও, যাইবা মুরব্বি। আর ভাইয়ে ভাইয়ে জীবনে ইটা করে, দেখছো তো? মানুষে, মাঝখান থাকি মানুষে খাইতা করিয়া, অউ যে আইছো তো ভাই লন্ডন থাকিয়া, আর আইয়া এখন যেমনে দেখছইন টেকা কয়টা লইয়া আইছে, এখন খাইতা করিয়া, আর তুমাতানরে অউ চাল্লা দিয়া, তুমাতানরে বাইরে বাইরে খন্ড খন্ড করার লাগি অউ কাম খান করলা। আর কুনুদিন মনো করিলা, কেউর কান মতো লইও না, কেউ ডাইরেক্ট কিছু কয়, আইয়া স্টেট গার্ড মাতি নিও, মাতিয়া। আচ্ছা, চেয়ারম্যান সাব, আল্লাহ আল্লাহ। আচ্ছা। আসসালামু আলাইকুম, আমরার লাগি দোয়া করইন যেন। আচ্ছা, আল্লাহ আল্লাহ। ভালা থাকো। আরে ভাই, আয়, আমরা যাই, কি করবো?